কাপড়? ই কিতা কও? কাপড় দেও আস্তে কচা, আর নাইলে বার করিলিমু আমি তুমার গোছা। কিতা, পাররায় না আমার লগে, কাপড়র লগে জিদ মিটাইরায়, নায় নি? ইন্না লিল্লাহি, তুমার কাপড় আমি তুলমু কিল্লা? ইনো মেলানির কিতা অইছে? মেলাইরা কেনে ইনো আইয়া? আর কইস না রে ভাই, কুন কুলক্ষণে পাইছিল আমারে অউ গাত বিয়া করতাম, আর অউ বেটিগুতারে আমি গছতাম, বুঝছস না নি? আপনে চুর অইন আর ডাকাইত অইন, ইখান আমার দেখার বিষয় না। আমার সাফ নিষেধ আছে, আমার জামাই কেউর লগে রাস্তাঘাটো মাততা না। আপনে আমার জামাইরে মাতাইবা না। ওই, ওই, আমার উপরে নিষেধাজ্ঞা, অউ যে আমি ইনো আছি। তে যাইগি রে বা। আচ্ছা, চাচা। বউত দুখ আমার লাগে। কাইন্দো না, কাইন্দো না, কিন্তু প্যান্ট কেনে তলেদি যায়গি? দেখি স্যার, টান মারি। না রে বা, এমনেও সামলাইতাম পারতাম না, আর টানিও না। এরে, আমি ডরাই রে বা। তুই আমারে কত বার আগুয়ে দেস না রে। যাইতে পারবায় রে বা, যাইতে পারবায়। হাছা পারবো নি? ওই পারবায়, আটিয়া যাইতে পারবায়। যাও আটিয়া, কিন্তু প্যান্ট কেনে তলেদি যায়গি রে বা? আটিয়া ধরি ছাড়িস না। হ্যাঁ? ও চাচা, দেখা অইবো নে চাচা। যাইগি রে বা। সালাম আলাইকুম। কিন্তু প্যান্ট কেনে তলেদি যায়গি? এরে, ইখান কথা কইতাম আছলাম, মনো কুন্তা নিও না। কইরাম আমি 17খান কাপড় ধইয়া দিছি, মেলিয়া দিয়াইলায় রদিত। দুখানতা বাকি রইছে, অউ দুখানতা তুমি ধইলা না কেনে, আমি তো ইখান ধইলিরামু। কিতা জানি কইলায়, আরবার কও চাইন অউ কথাটা, হুনি আমি। না, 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 কুন্তা বুরু মিয়ায় ভুল করিলিলা মনো কয়। না, কুন্তা কইরাম না, কইরাম অউ যে কইরাম আর কি দুখান কাপড়, বুঝছো না নি? আমি দুগুনে কইছি, আল্লায় জানে। আমার ফুয়াগুতা আয়না ঘরর মাঝে কত কষ্ট করের। ও আমি যেলা খসরা, বলা খসরা আমার পুতে। জি না তে, ফুয়ার চিন্তা আপনে করা লাগতো নায়, ফুয়া সুখেউ আছে। ওই, ওই, বুঝরাম তো কি সুখে আছে। আমার কি সুখে যায় দিন রজনী, কেউ তো জানে না। এই বুরু মিয়া, কাপড় দেও আস্তে কচা, আর নাইলে বার করিলিমু আমি তুমার গোছা। কিতা, পাররায় না আমার লগে, কাপড়র লগে জিদ মিটাইরায়, নায় নি? না, না, কিওর জিদ মিটাইতাম? জিদ মিটাইতাম কেনে? কাপড়ো যত ময়লা, ময়লা যাইতো কাপড়, ময়লা, ময়লা থাকতো না, এক্কারে। এই, কাপড় তুল। কাপড়, ই কিতা কও? হুঙ্গা বেবাটর, বেবাটর মাত হুনে, এই, আমি তোর কাপড় তুলার দেওয়ার কথা কইরাম নি? কইরাম আমার কাপড় তুলাইতে। ইন্না লিল্লাহি, তুমার কাপড় আমি তুলমু কিল্লা? মিজাজটা খারাপ অর কিতা রে বুরু মিয়া? কইরাম আমি অউ যে তোর আতো যে কাপড় অখান তুলা মারতে। ও, অখান তুলা দিবার লাগি কইরায় নি? ইখান তো খসরাম। খসরায়, খসরায়, খসরায় কইলে অইতো নায়। ফট করি দেও, ফট করি ধইয়া নিয়া দেও, বেইল করি আনলে ধইয়া কিতা করতায়? যুদি একটা সুতা ইলবো না নি আমার কাপড় নষ্ট অইবো, তে কিন্তু বুরু মিয়া তুমার খবর আছে। ওই, ওই, খবর আছে, খবর আছে। অলা যুদি কাপড়র লাখান তোরে আমি খসলিতাম পারতাম, বুঝছো তা নি? তে স্বার্থ অইলো না বুরু মিয়া, কিতা করতাম, কিতা করতাম। এরে, অত জোরে জোরে কাপড় খসা দিরায় কিতার লাগি? কাপড় নু ছিড়ি যিবো, মন দিয়া কাপড় ধও, সুন্দর করি ধও। এরে, আমি মন দিয়া কাপড় ধইমু কিলা? মন তো আমি তুমারে দিলাইছি। অইছে, অত ফিরিতর মাত মাতিও না। যে কামো লাগছো, অউ কাম করো। কামো ফাঁকি দেওয়ার ধান্দা নায় নি? এরে, কামো ফাঁকি দেওয়ার ফুয়া মকতছর নায়। আইজ দেখবায় মকতছরে কিতা করে, মন ধুলাই দিমু একেবারে পরিষ্কার। Ready, one, two, three. দেখো চাইন, পয়লা দি দাগি আয়। এরপরে জোরে জোরে দিরা। পয়লা দি দাগি। ও, মকতছর, কাপড় ধইরে নাকি? কিতা অইলো? ইনো মেলানির কিতা অইছে? মেলাইরা কেনে ইনো আইয়া? না, না, মেলাইরাম না। ও, আমার এক গপ মনো পড়ি গেছে কি। ইয়ো, অলি চাচা কই? অলি চাচা বাড়িত আছইন, বাড়িত যাও। ও, বাড়িত আছইন নি? ওই, ওই। ও, মকতছর, তে পরে মাতমুনে, আমি চাচার লগে একটু ওই, মাতি আই। আমিও ধরিলাই। এরে, যে কাম আছে কাম করো। কররাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কই যাইরে? না, অউ যাইরাম একটা কামে আর কি। আমি চুরি উরি করি না কিন্তু, চুরি ছাড়ি দিছি। এই, আমি তোরে কইছি নি চুরি করস? তুই তো তোর নিজর মুখে কইরে চুরির কথা। ইয়া আল্লাহ, তওবা, তওবা, তওবা। মাইনষরে কইতে কইতে ঠেলার চোটে কইলিছি। কিচ্ছু মনো করবা না ভাইসাব। হাছা কথা আটকাইল যায় না রে চুর। ঠেলার জুরে এমনু বারই যায়। কইলাম নু, আমি চুরি ছাড়িছি। অখন আর ইতা করি না, একবারে পুরা ভালা মানুষ অইগেছি। চুরি যুদি ছাড়ি দিছো, তে তোর নামে আমার গেছে রিপোর্ট আয় কেনে বে? ইয়া আল্লাহ, ই কিতা কন? আপনার গেছে রিপোর্ট আইছে? ও, কানো ধরছি। ও, তওবা করলাম। আর কুনুদিন, আর কুনুদিন আপনার গেছে রিপোর্ট আইতো নায়, চুরিও করতাম না। কথাটা মনো থাকে জানু, আর নাইলে আমার আসল চেহারা দেখিলিবে। আপনে আমারে নিষেধ করছইন, আর আমি আবার চুরি করমু, ইটা কুনুদিন কল্পনা করইন না জান। আমি আর কুনুদিন চুরি করতাম না, কুনু রিপোর্টও আইতো না আপনার গেছে। কথাটা মনো থাকে জানু। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দেখো তে, কত কষ্ট করি একটা কাম শিখছি, অউ চুরির কাম। অগু বুলে অত সহজে ছাড়িতাম তান কথা? আমি কিতা অত বেক্কল নি? বাজার বইতে বইতে তুমার জীবন যাইবা। তুমি ঘর জামাই আইছো, মানুষ তো ঘরোউ থাকে, কেউ ঘরর বাইরে থাকে নি? আয় রে আয়, তুমারে বিয়া করাইছলাম। বুরু মিয়া, আতো ব্যাগ। কই থাকবো ঘরো বউয়ে, কাম কাজ করবো, হে? তাইন গেলাগি ঘর জামাই অইয়া। আমার দুঃখ আর কে হুনতো, কে হুনবো নি? কইলেও তো হুনতো না, আর বউ রুড়া। অউ সুযোগে নি কাম লইতাম পারি। আসসালামু আলাইকুম বুরু ভাই। ওয়ালাইকুম সালাম। কিতা রে চুরর বাইচ্চা, যে কায়দা করি সালাম দিলে, কিতা চুরি চামারি ছাড়ি দিছত নি? অয় রে বা, অয় রে বা বুরু ভাই, ইতা ছাড়ি দিছি। চুরি চামারি আসলে বালা কাম নায়, এরলাগি ছাড়ি দিছি। তবে তুমারে দেখিয়া আমার খুব কষ্ট লাগে রে বা ভাই, বুঝছো নি? তুমি বউত দিন ধরি আয়নাঘরর নির্যাতন সহ্য কররায়। আর কইস না রে ভাই, কুন কুলক্ষণে পাইছিল আমারে অউ গাত বিয়া করতাম, আর অউ বেটিগুতারে আমি গছতাম, বুঝছস না নি? ও বা ভাই, এরে হেলেনা বুয়াই তো ইলা আছলা না রে বা কুনুদিন। আর কইস না রে ভাই, আর কইস না, দুঃখর কথা কিতা কইতে। আমার হউর যতদিন বাঁচিয়া আছলা, আমি কত সুখ শান্তি করছি, কত আরামে থাকছি, কিন্তু বেটা মরছে নি, বেটায় মরছে না, বেটায় আমারে মারিয়া গেছে। ইয়া আল্লাহ, কান্দো না ভাই, কান্দো না, বুঝছো নি? এরে হুনো, তুমার ফুয়া যে মখতসর, ইগু যে বিয়া করাইলা অত শখ করি, কিন্তু হেও হউর বাড়িত থাকে, সমস্যাটা কিতা আসলে কও চাই? ওটাউ কইরাম, সমস্যা কুনতা নায়, সমস্যা আবার কুনতাও? আর হেও তো আমার লাখান আয়নাঘরো থাকে। ইয়া আল্লাহ, ওই দেখো, তুমার লগে মাতো লাগিয়া আমার একটা কাম আছিল, কাম ভুলি গেছি, বুঝছো নি? আমি যাইগি, হ্যাঁ, তুমি কান্দো না, কান্দো না। ওই, কিলা কস কান্দতাম না, কান্দতাম না, কিলা কান্দতাম না। আরে, ফ্যান খালি লামি যাইগি। আটে ধরি ছাড়িস না। কই যাইরে আর কান্দো কেনে? কিতার লাগি কান্দিতে হুন। আরে, ফ্যান লামি যাইরে। আটে ধরি ছাড়িস না। কাম লইলিছি। বেটা কইতে পারে না। যাই। যাই। আমার এখান কথা হুন। কুনুদিন বিয়া শাদি করিস না। আমার লাখান আয়নাঘরো থাকিয়া পচিস না। ও কিতা কও চাচা? আয়নাঘরো পচতাম কেনে? আর বিয়া যে করতাম, কইন্যা পাইতাম কই, ফ্যান কেনে তলেদি যায়গি রে? আটাইয়া ধরি ছাড়িস না। না, ধরছি। বিয়া শাদি করতে নি, কইন্যা দিতাম নি তুকাইয়া। না, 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 না। আপনে মুরব্বি মানুষ, আপনে কইছইন বিয়া শাদি করতাম না। ও, আমি কিতার লাগি বিয়া করতাম? ফ্যান কেনে তলেদি যায়গি? ছাড়িস না, আটাইয়া ধরি। ধরছি আটাইয়া। অখন ঘটনা অইলো কি, বিয়া শাদি করলে মরি যিবে। ওই, ইটা ঠিক। বিয়া শাদি করতাম না। কুনু মতেউ না। ওই, ওই। তবে সুন্দরী ফুড়ি ভাই। তবে আরেক ঘটনা। আয়নাঘরো থাকিয়া আমার আর পচিয়া মরতে নি। হে? পচিয়া মরতে চাচা? ওই, ওই। ও কিতা কও? হায় রে, ফ্যান কেনে তলেদি যায়? আটাইয়া ধরি ছাড়িস না। আচ্ছা রে আতর আলী, আমার এখান কথা কও চাইন। ও কমরুদ্দিনে কইলো, চুরি চামারি ছাড়ি দিছে, হাছা ছাড়ি দিছে নি? না তো চাচা, মনে অয় তো না চুরিদারি ছাড়ছে। হেদিনও তো তারে লইয়া বিচার অইছে, কিন্তু ফ্যান কেনে তলেদি যায়গি? আটাইয়া ধরি ছাড়িস না। ধরছি। তে যায়গি রে বা। আচ্ছা চাচা। বহুত দুঃখ আমার লাগে। কান্দো না, কান্দো না, কিন্তু ফ্যান কেনে তলেদি যায়গি? দেখি স্যার, টান মারি। না রে বা। আটাইয়া ধরি ছাড়িস না। এমনেও সামলাইতাম পারতাম না, আর টানিও না। এরে, আমি ডরাই রে বা। তুই আমারে কত আগুয়ে দেস না রে। যাইতে পারবায় রে বা, যাইতে পারবায়। হাছা পারবো নি? ওই পারবায়, আটিয়া যাইতে পারবায়। যাও আটিয়া, কিন্তু ফ্যান কেনে তলেদি যায়গি রে বা? আটাইয়া ধরি ছাড়িস না। হ্যাঁ? ও চাচা, দেখা অইবো নে চাচা। যাইগি রে বা। সালাম আলাইকুম। কিন্তু ফ্যান কেনে তলেদি যায়? মেজাজটা অলা খারাপ অর, দেখো চাই। কুন বালা বাজারো পাঠাইছে, এখনো নি আওয়ার খবর আছে গিরি গাউরার, হে? কুন বালা বাজার আইতো আর কুন বালা রান্দা অইতো, হে? জানে অলা কর রাখি। বাজারো গেলে যেমন বাজার অইয়া বই। কিতা? কিতা? ই কুরসি মুরগির লাখান আটিরায় কিতার লাগি? কুন বেটির লগে গফো লাগি গেছলায়? বাজার আনতে তো লেট অইলো। বেটিন পাইতায় কই? বেটিন তো দুনিয়াত চউখে দেখি না তুমি ছাড়া। সব বেটাইন দেখি। বেটিন পাইতাম কই? আর অত গরম অইলে অইবো নি? বাজারো কত কিছু লওয়া লাগে। এর মাঝে আটিয়া গেছি, আটিয়া। অইছে, অইছে, ভাষণ বন্ধ করো। ভাষণ দিরাম না, ভাষণ দিরাম না। ভাষণ দিলে তো নেতা অইগেলাম অনে। আর নেতা অইলে দেখরায় নি পাওয়ার। খালি, ও, বুঝছি, না, না, ভাষণ উষণ নায়। অইছে, ইতা বাদ দেও। আমার হকলতা বাজার মনো করি আনছো নি? আর ডাইল আনছো নি মনো করিয়া? ওই আনছি তো, সব তো মনো করি আনছি। কই ডাইল কই? হ্যাঁ? ডাইল কই? ডাইল। এই বুড়ার বুড়া, মিছা মাতস কিতার লাগি? হাছা করি ক, কই আছলে? কুন বেটির লগে গফো আছলে, হে? না, না, বেটির লগে নায়, বেটির লগে নায়। বেটা মানুষ, হে? কমর চুরা। আতর আলী তো ইলা নায়। খবর চুরা, আমার আত থাকি যেমন কিতা। এই, খবর চুরার লগে আমার দেখা অইছে। এরে বুরু মিয়া, ভেলকি বাজি আমার লগে না, পিঠো কুল বান্ধিয়া আমার লগে ঘরো আও। আও তুমি। হায় রে বুরু মিয়া, তুমার বাঁশ তুমার বায়দি হামাইবো। বেটিয়ে যখন কইছে তে কুল বান্ধিয়াউ যাওয়া লাগবো। আয় রে কমরুদ্দিন, বউয়ে যতটা ফিটবো, অতটা তোরে ফিটমু আমি। তার বাদে শান্তি অইবো। যাইতাম নি ঘরো? ঘরো না গেলে তো আরবার বেশি খেছবো। ইয়া আল্লাহ, আল্লাহ তুমি জানো। এর লাগি কইছি, আয়না ঘরো থাকতাম না। কিতা বেটি? দামান দিলা কান্দন কেনে? তাইন কান্দিরা, তাইনর মা বাপর কথা মনো অইছে দেখতা। বালা কথা। তে তাইন গিয়া তান মা বাপরে দেখিয়া আইন না কেনে? তানরে ইলা একলা ছাড়ি দিমু কিলা? রিস্ক অইযিবো। আমি যাইতাম পারমু, বুঝছো নি? আমি চিনি, আমার যত সাহস। ও বেটি, দামান যাউক্কা যেন, গিয়া দেখিয়া আউক্কা, যাইবার দিলা। না রে বাবা, ইলা অইতো নায়। আমি তানরে লগে করি লইয়া যাইমু। বুঝলাম না, এক আয়না ঘর থাকি নি আরেক আয়না ঘর নি? এরে, তুমি মনো করো নি আমি কুনতা বুঝি না? বাপর বাড়ি যাইতা একলা একলা, আর গিয়া চক্রান্ত করতায়। বুঝলাম না, আমি কি চক্রান্ত করমু কও চাই? আমার কুনু দল নাই, আমি একলা মানুষ। তুমার কুনু কথায় কামে আইতো নায়। আমি কইছি লইয়া যাইতাম, আমি লইয়া যাইমু। ও দেখো চাইন ভালা, আয়নায় নি আমারে আয়না ঘরো রাখি দিতো চায়। এরে, তুমার বাড়ি যাইরাম ঠিক আছে, কুনু লাখান কুযুক্তি করবায় না। চিন্তা করো, তুমি আছো না নি আমার লগে? হ্যাঁ? আমি কুযুক্তি করতাম না। তুমারে তো বিশ্বাস করা যায় না, সেকেন্ডে সেকেন্ডে চেহারা বদলাইলাও। চিন্তা করো, মোটেও না। মখতসরর আইজ যে চেহারা আছে, কিয়ামত পর্যন্ত ই চেহারা থাকবো, তুমি কুনু চিন্তা করিও না। অইছে, ই কথা জানি মনো থাকে তুমার, এখন আটো। ওই, ওই। ও মখতসর, ছাড়া পাইলে কুনদিন? ছাড়া পাইছি না বা, জামিনে বার অইছি। এইন কে? এইন না চুরা বাইচ্চা কমরুদ্দিন, তাইন গরু চুরি করইন। ও মখতসর, একটু ইজ্জত দিয়া মাত। কস না কেনে ব্যবসায়ী? আমার কাম অইলো একজনর গরু ছাগল আরকজনরে নিয়া দেওয়া, মাঝখানে যে কিছু টেকা পাই আমি। এরে হুনউক্কা, আপনে চুর অইন আর ডাকাইত অইন, ইখান আমার দেখার বিষয় না। আমার সাফ নিষেধ আছে আমার জামাই একর লগে রাস্তাঘাটো মাততা না। আপনে আমার জামাইরে মাতাইবা না। ওই, ওই, আমার উপরে নিষেধাজ্ঞা, অউ জামিনো আছি। অনো বইয়া আশি দেখতা নি না যাইতায়? আটো। ওই যাইগি রে, জামিনো আছি, মাততাম পারতাম না। হেলা না বুয়াই জেলা, বউও পাইছে বালা। আমি আছি একলা একলা বউত বালা। বদনখান লাড়িয়া বালা মতে ঝাড়ু দেও, মাটিয়ে নে দুখ পায়। না, না, আর কত লড়তাম, গিরায় গিরায় ধরা, খেছা খাইয়া গিরা ছিটি গেছে, ইখান তুমি বুঝো না নি? চেষ্টা মাততা তো কিতার লাগি, যেখান কইছি ওখান করতায়। ওই, ওই, কররাম, কররাম। হায় রে হায়। ও সোনা নয় গো, ওই একটু তেরা নই গেছো নি? বাড়ির অক্কল কাম আবো রইলো। এরে, আমার জয়েন্টে জয়েন্টে বেদনা করে, দড়ি অলিছে, বুঝছো না নি? বাকি কাম খান তুমি করলাও না কেনে? হাছা নি, আপনার জয়েন্টে জয়েন্টে বেদনা অই গেছে, আমি কিতা করতাম? ঘরো নি আপনারে তেল মালিশ করতাম নি? চল তুমি। ও আজি, লুকাইয়া লাভ নাই, আমিও ও বাড়ি ওতা করি। বাবু, কতদিন বাদে মাইজির কথা মনো অইছে নি? ওই গো মাই। তোমারে দেখবার লাগি মাইর কইলজা উলজা উকাই গেছে। পরে গো মাইজি, তোমার কথা আমার মনে পড়ে, কিন্তু এক কথা আমি পাউরিলাই। তোমারে হেগে কুদাঙ্কি মারে রে পুত? হেগে আবার কুদাঙ্কি দিত? ওই, ওই, মারতো রে পুত, কুদাঙ্কি মারতো, তোমারে শাসন করতো, বুঝছো না নি? এরে, তোমার ভাষণ বন্ধ করো। আবু, আরে পুত করো, আবু ঠিক করো। ওই, আউকাও, আউকাও। তাই সেট করে উঠছে, তাই সেট করে উঠছে। তাই যে আমারে দিও গুলামি করা, কিতা করতাম? করতাম নি? পুয়ার বউ আইছে, পুয়ার লগে, এটা শরমর ব্যাপার স্যাপার। কিতা করতাম? করিলিতাম নি? ফুড়িয়ে যে দামানরে লইয়া গেল, কুনু বেজালো উজালো নি পড়ে। না নয়া কুনু ষড়যন্ত্র করে দামান্দে। না, দামান একটু সহজ সরল। ঝামেলা তো করার কথা নায়। বালা বালা আইলে অইছে। আইজ যুদি আয়নার মা বাঁচিয়া থাকতা, তে আমার চিন্তা করা লাগলো না নে। সারা চিন্তা তাইন করলা অনে। যাই হোক, চিন্তা করি লাভ নাই। যা অইবার অই গেছে। পেটও উলাই গেছে। ভাত চাইরটা খাইতাম অই। আয়না দিতে হাতে তো লইয়া দিল না, আমি নিজেউ লইয়া খাই। কিতা অইলো? ঘুমাও না দেখি, আমার তো ঘুম লাগি যার। তুমার তো ঘুম লাগবো, আমার কত চিন্তা আছে। ফুয়ার বউ ইগু কুনুদিন বাড়িত আইতে চায় না, আইলো তো বালা কথা, ফুয়ার লগে ডাইরেক্ট। কুনু ঝামেলা নি বা তাই আমি চিন্তা করি। কিওর ঝামেলা? আমার ফুয়ারও আমার লাখান ধৈর্য শক্তি আছে, ফিসিলিলেও হে মাততো নায়। মুখ বন্ধ করো, আমি হেলে না, আমারে হিকাইয়া দেওয়া লাগতো নায়। বেটিয়ে আমার ফুয়ার উপরে কুনু অত্যাচার করের কিনা না, আমি এক টিপায় বার করিলিমু। ফুয়ার উপরে নির্যাতন অর কি না, এক টিপা দি বার করিলিবায়। আমিও তো কেউর ফুয়া, কেউর সন্তান, আমার উপরে তো, না, না। অইছে, কইলাম না নি মুখ বন্ধ রাখতায়, আমারে একটু চিন্তা করতে দেও। ওই, ওই, তুমি চিন্তা করো, কিলা আয়না ঘরো নির্যাতন বাড়াইতায়, কিলা নির্যাতন করতায়, কিলা কিতা করতায়, ইতা তুমি চিন্তা করতায়। মুখ বন্ধ করবায় নি, মুখ বন্ধ করবায় নি, ঘুমাও, ঘুমাও না। ওই আমি ঘুমাই, ঘুমাইয়া দেখি আয়না ঘরর একটু চিত্র। আল্লাহ, ও আয়না ঘরো কিলা থাকমু, অখানও চিন্তা করতাম, হায় রে। হায় রে হায়, মুখখান বন্ধ। কিতা করতাম? চিন্তা করি। আর ফুয়ারে জিকাইতাম। না, না, ফুয়ার বউরে জিকাইলে তো ফুয়ার বউয়ে কইতো নায়। ফুয়ারেউ আমি জিকাইতে অইবো। কিতার লাগি আইলো বেটি? কিতার লাগি? ঘুমায় না রে। মুখ বন্ধ করি ঘুমো। এরে, মনো আছে নি কিতা কইয়া আনছি? যুদি মুখ খুলো, বাড়িত নিয়া কাম কটাই দিমু। মোটেও না। এমনেউ মকতছর রিমান্ডো আছইন। এর ভিতরে আরো মুখ খুলতা নি, খুলেও না। এরে, তুমার আব্বায় তুমার আম্মার নির্যাতন কিলা সহ্য করইন? ইখান আবার কওয়া লাগে নি? আমি যেলা সহ্য করি, অলা। এরে, সবটার সমাধান অইবো, একটু অপেক্ষা করো। ও কিতা কইলায়? ধৈর্য ধরতাম। ওই, ওই, এরে, আমার কাপড় ধোয়া লাগতো নায়, বাসন মাজা লাগতো নায়, নায় নি? অইছে, বেশি খুশি অইও না, বেশি খুশি অইলে পেট ফাঁপায়। গিয়া ঘুমাও। এরে, আমি একলা গিয়া ঘুমাইতাম, তুমি যাইতায় না নি? ঘুমাইতে কইছি, গিয়া ঘুমাও, যাও। ওই, ওই, যাইরাম। আইও, সকাল করি আইও। হায় রে হায়, আমি একটা জিনিস বুঝি না আসলে, দুনিয়ার সব মানুষ তো ঘর জামাই থাকে, কেউ ঘরর বাইরে থাকে নি? চিরা বাচ্চা, চিরা বাচ্চা, ধান্দা তুকাইরায় কেমনে দি কাম লইতায়। আইজ বুরু মিয়ার বাঁশ তুমার বায়দি হারাইবা। আও, আও। এ চিরা বাচ্চা, এ চিরা বাচ্চা, আমার ডাইল যে নিলে? ডাইল? কিওর ডাইল? তুমার ডাইল আমি নিতাম কেনে? আমার নেওয়ার দরকারটা কিতা? কও চাই। এই চিরা বাচ্চা, এই চিরা বাচ্চা, তুই তো ডাইল নেওয়ায় আমার বউর আতর যে পিঠা আমারে খাওয়াইছে, তুই যে পিঠা খাওয়াইছস আমারে। আমি বুঝলাম আমার একটু চুরির অভ্যাস আছে, আতাআতির অভ্যাস আছে, কিন্তু তুমার ডাইল, তুমার ডাইল নিয়া কিতা করতাম আমি? ও, বুঝরায় না, বায়ে বায়ে কইরায় না, নানি? ইদিন আমারে যে মজার গফল লাগাইয়া তুই আমারে কাম লইছস, আমি কিন্তু দেখছি, কিন্তু মাতিছি না। যে সময় আমি বাড়িত আইছি আর উড়া খাইছি, ও উড়া খাইয়াউ আমি বুঝিলিতাম পারছি এখন তুমি কাম লইছো। ও তুমারে উড়লে বুঝছো না নি, স্বীকার করবায় তুমি কিলা কিলা আমার ডাইল নিছো, কই তো কই দে। আচ্ছা, হুনো, হুনো, হুনো। এরে, আমি চুরি করি ঠিক আছে, কিন্তু হুরুমুরু জিনিস আমি চুরি করি না। আমি বড় বড় গরু ছাগল আছে না নি, ও গরু ছাগল আমি চুরি করি। ওই, ওই, তুমি বড় বড় চুরি করো, তুমি ছোট চুরি করো না। না। এই চুরর ঘরর চুর, আমার চকুর সামনে ডাইল নিলে কি? যে উড়া উড়ছে আমার বউয়ে, তোরে আমি এখন উড়বো। কই দে, আসল কথা কই দে, চুরি আসলে আমি নিছি না তো। এই। নিছি না, নিছি না। কইরাম, এরে, দোয়াই আল্লাহ দিয়া কইরাম, আমি নিছি। এরে, ছাত্তি ভাঙ্গিলিমু, আসল কথা কো। যে এখনো বেদনা করের আমার, ও বেদনা তোর শরীলো আনিলিমু। কই দে, আমি হাছা ভাঙ্গিলিছি, কই দে। আমি তো কইলাম রে বা, আমারে বিশ্বাস করো, আমি তুমার ডাইল নিছি না, তুমার ডাইল নিছি না। আরে ফ্যান এখানে তলে দিলাম যাই রে। আরে চাচা, কিতা অইছে? কিতা অইছে নি কস? কিতা অইছে নি কস? এই চুরা বাচ্চা ইদিন আমারে যে মজার গফল লাগাইছে, আর গফল লাগাইয়া পারে নি আমার ডাইলর উতলা টানিতো। কিতা চুরা বাচ্চা, হায় রে, ফ্যান কেনে লামি যায় রে। কিতা চুরি করছস? না, না, আরে, আমি কিচ্ছু নিছি না। হুনো, হুনো, আসল ঘটনাটা হুনো। কিতা? ও তাইন বাজার করি আইরা না নি? ও দেখলাম ব্যাগ বাক্কা বড়। ও আমি কই কিতা কিতা আনছইন দেখি একটু। আর ও আত হারাইয়া দেখলাম আর কি। আর ও সময় উঠিয়া আইছে, আমি নিজেও কইতাম পারি না কিতা আইছে। বাদে দেখি ডাইল। এই চুরা বাচ্চা, এই চুরা বাচ্চা, স্বীকার করলে তোর আতো যাচ্ছে, হুন কিতা কয়। আরে ফ্যান কেনে তলে দি যায়? আটাইয়া ধরে ছাড়িস না। তারে ছাড়ি দেউক্কা, আমি তারে আয়নাঘরো দিলাই। এরে, আয়নাঘর না রে বা, আমারে পুলিশের গেছে তোলা, পুলিশের গেছে। অয়, অয়, পুলিশের গেছে। এরে, এরে, বাড়ি যা রে বা, বাড়ি যা, বাড়ি যা রে বা। এরে, হুন, হুন, হুন। আরে ফ্যান কেনে তলে দি? ও গেল কি? ও চাচা। কইলাম, আটাইয়া ধরে ছাড়িস না। ফ্যানটা দিছে না রে বা। ইস। হায় রে, ফ্যান কেনে তলে দি যায় কি রে? বাবা, এক কাম করো। বাড়ি যান কি? বাকি গেলা আমি দেখরাম, তারে ধরতাম। না রে বা, ওই তো নাই। কে? বাড়িত আমি একলা যাইতাম পারলাম না, আমি ডরাই। তুই আমার লগে কথা তাই রে বা। লগে যাইতাম ঠিক আছে, কিন্তু ফ্যান কেনে তলে দি যায় কি? কইলাম তো আটাইয়া ধরে ছাড়িস না। আগুয়া। বাড়ি ভাই না, মাথা গেছে কি তোমার? ওই কাম করে না। কাম করে না, হবায় যাও। আচ্ছা, আমি না, আমি হবায় থাকি আইলাম, তুই। দূর হ। মাথায় কাম করে না রে বা, হবায় যাও। ওই দেখো রে বা। হায় রে, ফ্যান কেনে? কইলাম না, আটাইয়া তো ছাড়িস না। ধরছি, ধরছি। আয়। আও। ভাইসাব, আপনে তো কুনুদিন আমরার বাড়িত আইন না। আইজকে আখতা ধরি আইলা, কুনু দরকার নি ভাইসাব? অবশ্য দরকার আছে, বুরু মিয়া আউক্কা, তারপরে সরাসরি কইমু। চাচায় ঠিক কথা কইছইন, যা মাতো আর আব্বা ইয়া হাল অইবো। বুঝলাম না গো আয়না, আমি অনর মাঝে সাব্যস্ত একজন মানুষ খাড়া, আমার সামনে অক্কল মাত অইলে সমস্যাটা কিতা? বাজি আগাডালর ফুয়া আইবা, বাদে মাত কথা অইবো, বুঝলাম না আমি কুনু বিষয়। আইও, আইও। ওই, আইও। চা খাইয়া যাইবা নে। যাইতাম তো ঠিক আছে, কিন্তু ফ্যান যায় কি তলে দি রে বা? এ রে, আটাইয়া ধরে ছাড়িস না। না, ঠিক আছে। আর ইনো কি? হ্যাঁ? তুমি থাকলে ইনো অইতো নায়। এ রে, চাইছিল কি ইখান কইবি? আয়, আয়। হ্যাঁ? ও না, আসসালামু আলাইকুম। আসসালাম। আপনে আমার বাড়িত কিতা কুনু সমস্যা নি? অখান তো আমিও জিকাইরাম। তাইন উঠিয়া কইছইন, তুমি আইলে তো আমার সামনে মাতবো। অবশ্য দরকার আছে। আপনার ফুয়ার বউ আয়নায় আমারে আনাইছে। কিতা? আমি তো কিচ্ছু জানি না, তুমি জিকাও। কিতা ভাইসাব, কিতা বিষয় আমার ফুয়ার বউয়ে তুমারে আনাইলো? বিষয়টা আমি কইরাম। আয়নাঘর থাকি দুইজন আসামিরে মুক্তি দেওয়ার লাগি তাইনরে আনাইছি। হে? আসামি? এই, আগালালুর বুড়ি, ও আসামি কিন্তু নাম আমারে খালি কও। আসামি পয়লা নম্বর অইলো গিয়া আমার হউর আব্বা, আর 2 নম্বর অইলা গিয়া তুমি। হে? ই কিতা কইবে? আমি একটা জিনিস বুঝলাম না। ও বেটি, তে কিতা কইরা তুমি বুঝিয়া কইরায় নি? ও, তুমি বুঝিয়া কইরায় নি? আমি যা কইরাম বুঝিয়া কইরাম। আপনে যেলা আমার হউর আব্বারে রিমান্ডো রাখছইন, আমি আমার বিয়ার সময় শর্ত দিয়া বিয়া করছি যে আমার জামাই ঘর জামাই থাকা লাগবো। হে? তুমার মারে শিক্ষা দেওয়ার লাগি তুমার মা বাবার গেছ তনে তুমারে আমি দূরই রাখছি। মখতসরর যত বুদ্ধি, কিন্তু মখতসরে ইখান বুঝলা না। অত বুদ্ধি দি মখতসরে কিতা করতা? এরে গো, বৌমা ইতা কিতা কইন? আমার পক্ষে যখন বৌমায় কইছইন, তে বাপর বেটিউ। বেটিয়ে সব তো আমারে ভাঙ্গিয়া কইছে, আজকে থাকি আপনারা কথা দিতে অইবো, জামাইর উপরে কুনু নির্যাতন করতায় পারতায় নায়। এরে গো, আমি অতদিন যা করছি নানি, বুঝিয়া করছি না অবুঝিয়া করছি, তুমি আমারে আল্লার ওয়াস্তে মাফ করিলাও বৌমা, আমার চউখ খুলিয়া দিলাইছো। ও বৌমা, আইজ থাকি মিলিমিশি চলমু রে গো, আর ইতা করতাম নায়। আচ্ছা, আমি আর ই বাড়ি থাকি যাইতাম নায়, আমি অনউ থাকমু। আরে রে, তুমারও আর ঘর জামাই অইয়া থাকা লাগতো নায় আমার বাড়িত। দেখো নি আলম, আগালালুর বুড়ি অতদিন বলে আমারে ঘর জামাই রাখছে। ইয়া আল্লাহ, অতদিন বাদে মখতসর আয়নাঘর থাকি মুক্ত অইলা। খালি তুমি নায় রে পুত, আমিও আয়নাঘর থাকি মুক্তি অইলাম। কিন্তু ফ্যান কেনে তলে দি যায়? আটাইয়া ধরি ছাড়িস না।